โอ้ย ซี้นพี่น้อง ซี้นใหม่ๆ สดๆ เลยครับ ป้า สวัสดีครับ ก่อนสิแจ้ง พากันคิดอยากกินซี้นครับ ไปซื้อซี้นมา 1 โลพี่น้อง นะครับ ตับก็ได้หน่อยเดียวน้องนี่ ป๊าด พุ้นน่ะ ซี้นใหม่ๆ สดๆ ครับพี่น้องครับ เครื่องใน ซี้นงามๆ เลยพุ้นน่ะ เออ โถ่ ผักหอม ชิมนั่นเลย มา มา มาช่วย มาช่วยเสียเจียวได้บัดนี่ มาครับพี่น้อง สวัสดียามค่อนสิแจ้งครับ จานเสี่ยง เชฟใหม่บ่ใส่หัวเสือ เอาไปยังเอารถ พาลาไปเอาข้าวอยู่ ข้าวติ๊บเดียวบ่พอ ว่าซั่น เพิ่นคือสิหิวข้าวแฮงเนาะ บางช่วงเนาะ ข้าวติ๊บเดียวบ่พอ เอา ซอย ไปล้างมือมาซอยเด้อ บ่ได้สิซอย ไปล้างมือก่อนเด้อ บ่ได้บายหยังมานะ มา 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 ซอยจุพี่น้องครับ เอ้ย ของแท้แน่นอน ครับผม เดี๋ยวเฮ็ดเจียวกันหน่อยบัดนี้ ตับ ซอยตับก่อนเนาะ โอ้ย มันสิเบิดก่อน อย่าฟ้าวซอย นี่ ผงชูรสก่อนพี่น้อง ตับก่อน กินข้าว ที่ซอยตับ มา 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 มาเด้อพี่น้องเด้อ นะครับ ซอยจุ ต้องขอโทษขออภัยสำหรับท่านที่ไม่กินดิบด้วยนะครับ นี่นะครับ นี่ เดิกๆ จังซี่นะครับ ก่อนสิแจ้งนะครับ ซอยจุนะครับผม นี่ เดี๋ยวมื้ออื่นล่ะสิลงคลิปให้เบิ่ง แต่ว่าตอนนี้ถ่ายคลิปให้ซะก่อน โอ้ย ซอยตับก่อน บ่แม่นแนวนะเว้ย มา ไปสิเจียว เอาข้าวคั่วลงไป ข้าวคั่วหอมๆ พริกป่นคั่วใหม่ๆ ครับ นี่ ป๊าด น้ำปลาอีหยังนี่ มา น้ำปลาจักหน่อย ซอยเสี่ยง ซอย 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 นี่ เอา นี่ครับพี่น้อง ซอยผักหอมมาเสี่ยงบัดนี้ ใส่เจียวก่อน เออ พี่น้องเอ้ย มาเด้อครับ มาเด้อ โอ้ย ซอยมาเสี่ยง ซอยมา ซอยมา พี่น้องเอ้ย มาเด้อครับเด้อ ครับ สำหรับท่านที่กินดิบเนาะ ผู้ใดบ่กินดิบก็ขอโทษขออภัยล่วงหน้านะครับ นี่ บักสะจวดมาแล้ว บักสะจวด ใส่ละเชฟใหม่คือว่าสิอู้เพีย ซอยมา ซอยมา ซอยมาเฮา ข้าวเย็นๆ นี่ละ บ่ต้องข้าวฮ้อนดอก สองติ๊บพุ้นอยู่นี่ พันซ่ายังไปเอาข้าวอยู่ ขี่รถไปเอาข้าวปะนะ แต่ได้มาง่ายบ่ล่ะ โอ้โธ่ แน่นอน แน่นอนพี่น้อง ซี้นใหม่ๆ สดๆ เลยพี่น้องเอ้ย งามๆ เลยครับ นี่ครับ นะครับ สำหรับท่านสายซอยจุนะครับ ก็คลิปนี้มาดูนำกันนะครับ จวดจาดฟาดบึ้มพี่น้อง ก้อยแจ่วแล้วล่ะ นี่ก็ดี เอ้ย ข้าวเย็นเอ็นใหญ่ เพิ่นว่า โอ้ย ยังเต็มปูรูอยู่ มันซ่ายังไปเอาข้าวอีกอยู่ เงือดมันอยู่ดอกเว้ย มีดคือจั่งบ่เข้า แต่เป็นจั่งใด นี่นะ เอาปาไปจั่งซี้นะ คักนี่ ข้าวเย็นเอ็นใหญ่วะ ข้าวเย็นเอ็นใหญ่เด้ นี่ปามาแนวไหนคักเลยตัวนี้ จวดจวด โอ้ย นี่แหละมันคัก เออ แต่ว่ามีดบ่เข้าเนาะ นี่ตอนนี้ละคัก ซอยเข้าไป ใหม่ๆ สดๆ พี่น้องเอ้ย มา ตอนนี้ นี่ซอยแล้ว เต็มเขียงเลยพี่น้อง ซี้นโลนึงบ่แม่นน้อยๆ เลยพี่น้องเอ้ย เออ มาแล้วเว้ย เสียงรถแตดๆ มาแล้วหมอน่ะ ข้าวสองติ๊บพุ้นปะล่ะเอ้ย ย่านบ่อิ่ม หิวแฮงว่าซั่นวะ ข้าวสองติ๊บพุ้นอยู่นี่ บ่ปะล่ะ ข้าวสองติ๊บพุ้นอยู่นี่ อู้ ย่านบ่อิ่มแฮงติเฒ่า เอาไว้ เอาไว้อีกติ๊บหนึ่งว่างั้น เออ เอา แล้วแต่เจ้าซั่น ได้หยังมาอีกบ่เนี่ย ผักกินครับบ่ มา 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 โอ้ย เสร็จขาสูงเลย ไปขีดอันนั้น บักสะจวดก็บ่ลงมา อิหยังน่ะ มุกอิหยังน่ะ โอ้ย อย่ามาใส่ซี้นเถอะเว้ย นายคนเด้ เอาซี้นมากิน มันยังไปเอาแนวอื่น มึงบอกกูซื้อซี้นเฮ็ดหยังซั่นน่ะ โอ้ย บักนี่แม่ กูมันนายเด้อเนาะ มุกหน่อไม้ กูเงือดเลย มึงเอาหมกหยังมาใส่ซี้น สิกินซี้นยังเอาหมกมาอีกอยู่ มุกหน่อไม้ โอ้ยเนาะ คนเลยคน แทนที่สิไว้ผู้เฒ่ากิน เบิ่งก่อน อย่าเฝ้าแกะนะเว้ย สิกินบ่ซี้นน่ะ กินแล้วเว้ย เออ กินซี้นเอาไว้ซะก่อน มันบ่เข้ากัน ลูกพี่ เอามือขึ้นให้แม่ใหญ่เราซะ เอา พี่ หน้าที่เจ้าของนี่ เอา นี่ นี่ ลิ้นให้เขา ผู้เขาเป็นพ่อครัวพุ้น เขาสิอู้เพียละทางนั้น เจ้าของเลยเว้ย เอาลิ้นให้เจ้าของก่อนบ่ เอาว่าซั่นต่อไป เมี่ยงละ เอา โอ้ย ขณะนี้เวลาประมาณตี 3 นิดๆ นะครับ ตอนนี้เรามากินซอยจุดึกกัน อ่ะ พอละเสียงเอาซ้ำนั่นละ เอาใส่น้ำบ่ตัวนี้ เอาไว้มื้ออื่น เอาถิ่มใส่รถใส่น่ะ ใส่ถิ่มซะเลย ไปติบข้าวเลย โอ้ย เขาอูเพียอยู่ คันมาฮอดก็ดี โอ้ย หนอคน เขาอูเพียก่อน เขาอูเพียก่อน ฮะ ให้ดูแลทีมงานพุ้น บ่แม่นว่าสิหาติบข้าวซอยแล้วได้ เขารินเหล้าให้เขาตั๋ว ลูกพี่ พี่จังได๋บ่คือนั่งหน้าบูดผู้อยู่อยู่บัดนี้ เอา แม่นหยังล่ะ โอ้ คุยโทรศัพท์ นึกว่า เอาซิมเบิ่งดูนี่ เพียบ่ทันใส่นี่ ไก่มันอันเดียวกันเด้อบัด นี่ ติบข้าวเต็มผู้ลู่อยู่นี่ สามติบพุ้นเรียงกันอยู่นี่ ถามหาติบข้าวอยู่เว้ย เงินอยู่ดอกเว้ย เอาเบิ่งดู โอ้ย พอดีบ่ โอ้ ถ้าเพียก่อนลูกพี่ เบียดกันเลย เอา เทื่อจากลาบเลือนมื้ออื่น จวดจาดฟาดบึ้มพี่น้องเอ้ย มา มา มาครับ มา มาแล้วบ่ เอา ใส่เพิ่นได้ เพิ่นอยากแฮงแล้วนี่ เนี่ย ไปคุ้มแกะอันหมกหน่อไม้แล้ว แกะรถเอาลูกพี่ แล้วแต่เจ้าโลดนะ มากินได้หลาย ใช่ หมกเขียดตัวน่ะ หมกเขียด เขียดบ่ หมกเขียด หมกหน่อไม้จังได๋เดี๋ยวนี้ ปิ้งกัน ใส่เบิ่งดู กันโลดนะ หมกเขียด หมกเขียดเด้อน่ะ หมกเขียด หมกเขียดน้อยอีก เอา ดึกเอา โอ้ย มา ตัวนี้ เขียดน้อยไข่ยังลองอยู่บาด ถือบ่ ไข่เหียนบ่ไข่บาด ปื๊ด พุ้นน่ะ เพียใส่ ได้เบิ่งกัน เอาละ นะ เอา ลุยบาดนี้ มาล่ะเอ้ย พุ้นน่ะ เปิดข้าวสองติบเลย เอา อ่ะ ปาดโธ่ เอา ใส่เบิดเลยติ เอาซั่น เอา ข้าวคั่วผู้ อ๋อ มือเจ้าเตรียม มาเด้อ มาเด้อ กินข้าวนำกันเด้อ พี่น้องป้องปายเฮา ซอยจุ ซอยจุ ใส่ผักหอมอีกบ่ เออ เอา เออ โธ่ เอา มีบักนั่น มีอัน บอกข้อยว่าซื้อซี้น ซื้อซี้น มาฮอด บัดมากินหมกเขียด มันแนวใดวะ มันนำกันมานี่ มันเคลียร์กันมา หิวข้าวแฮงบ่ หมอในบางช่วงลักษณะนี้ หิวแฮงแล้ว น้องมันมา เอาละเสีย พอละ เอา กิน กิน กินซะก่อน มันเบิดจังซอยใหม่ ซี้นโลนึงกินบ่เบิดดอก สามสี่คนนึง มาพี่น้องมา ขมแล้วบัดนี้ ขมแล้ว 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 ปั้นข้าวก่อนเด้อบัดนี้เด้อ เอ้ย เอาตับจักหน่อยเนาะซ่าเนาะ ซ้ำนี่แหละ ซ้ำว่าตั๋วที่ข่อยตั๋วยังเดียว ไปรีสอร์ท เขาว่าไปรีสอร์ท ยังว่าข่อยตั๋วอีก เอายังอีกบาดนี่ โอ้ย ไปรีสอร์ทเข้าคลิปข่อยแล้ว ผู้ใดไปรีสอร์ทได้เหิงอีกบาดนี่ ถ่ายคลิปอยู่แม่ โอ้ย ไปรีสอร์ท รีสอร์ทอยู่บาดนี่ แล้วแต่เจ้าเด้อ เคลียร์กันเอาโลดเด้อ กับลูกกับเมียน่ะ คุยโทรศัพท์จานเสียง มาพี่น้องมา บ่เห็นหุงบ่ดอกพี่น้อง เอาโลดละ อ่ะ อิหยังเนี่ย ขมดีขนาดนั้นจ้ะ ขมจนยางเดาไปเลย เอาพี่น้องมา เฮ้ย ซอยเด็ก ซอยเด็ก จะคุยตัวยัง ขมจนยางเดา คุยตัวยังเป็นใหญ่ ปาดขมเลยมั้ยจ้ะ สุดยอดครับ เอาเลย เอาเลย แจ่วกับเผ็ด เผ็ดโคตรว่ะ จำจูตัว มีคำหนึ่งไหม กินในมุมมืด เขียดกับซี้นเข้ากันบ่ อันเดียวกันเลย เขียดกับซี้นเข้ากันบ่เสี่ยง พระว่าอันเดียวกันว่าซั่น เขียดกับซี้น ซาหิว เอาล่ะ หิวยังวะเนาะ สุดยอดครับพี่น้องครับ มาเด้อ มาเด้อ นะครับ จวด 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 ปาด พุ้นน่ะ ซี้น งามขนาด เอา เด็กเบิ่งลูกพี่ ซาหิว เป็นจังใดก่อนวะ ทั้งเขียดทั้งซี้น เอามาได้ตามใจปรารถนา โอ้ย ซาหิวอีหลี ท่านพลาหิวแฮง โอ้ย เสียงหย่ำไปกกหูเตียงแบบๆ แล้ววะ แน่นอนแต่ว่าเจ้า อ่ะ โอเค ไปย่างน้ำงัวอีกทีพุ้นน่ะ เออ เอา อ่ะ โอเคครับพี่น้อง คลิปนี้นะครับ ขออนุญาต โอ้ย เผ็ดอีหลี กินคำเดียวว่างั้น กินซอยจุกับทีมงานก่อนพี่น้องครับ นะครับ ทีมงานผู้บ่าวบ้านๆ นะครับ ซอยจุรอบดึกนะครับ ประมาณตี 3 กว่าๆ นี่แหละตอนเนี้ย ได้ซี้นมาซอยก็เลยถ่ายคลิปสู่พี่น้องเบิ่งนะครับ เอา โอเคครับ สวัสดีทุกท่านนะครับ